โมนปานปื้อแว่น่ะ อาสู้มือสามมือเนาะ ปื้อแว่ผี อาก่อโพโอเลอโยก่อได้เลย บัตรประจำตัวประชาชนเนี่ยเนาะ แล้วแม่แหล่โอ้หมอเนี่ย แหล่เฮ แหล่จอเนี่ย อะเหลือเจเนาะ มีบ้านเนาะ ปากกะยอผีอาเกิดท่อ เกิดไว้ได้เลย อาตะซีเดะสีบ้า ปากกะยอเกิดท่อเน่ อาชีวิตมี โอ้โท เลออาวีที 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 ยอเกิดจา เกิดจาเสปะ กราบไหว้สา ถวายความเคารพ พระรัตนตรัยเจ้าแก้วตังสามประก๋านเป๋นอย่างยิ่ง กราบไหว้สาพระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สา ถวายความเคารพ ท่านพระครูเศรษฐีสารคุณวัดหนองผาขาว ท่านพระครูกัลยาณปราโมทย์วัดโมดห้วยแก้ว ตี้จะได้มาออกรายก๋านตวยกั๋นค่ำคืนวันนี้ กราบไหว้สาแสดงความนับถือ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา รองเจ้าคณะอำเภอดอยหล่อ และเจ้าอาวาสวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยค่ำคืนวันนี้ ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้มาปบปะศรัทธาสาธุชนท่านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋ายลุกลามอยู่เงียบๆ ศรัทธาสาธุชนท่านผู้ฟัง นะ วันนี้ต๋อนแรกนึกว่าบ่ได้มา แต่เจ๊าก็บ่ได้จัดรายก๋าน ต้องขออภัยญาติโยมศรัทธาตี้รอฟังภาคเจ๊า อินเทอร์เน็ตช่วงนี้ฝนฟ้าตก แต่คืนตก คืนฮุ่ง ตั้งแต่เตี้ยงคืนไปตกหนักขนาด น้ำก็นอง นะ พอเจ๊ามา อินเทอร์เน็ตมันก็บ่ส่งผล พยายามติดต่อไปตางเจ้าหน้าตี้ เปิ้นก็ยังบ่ขึ้นมาเตื้อ ติดต่ออินเทอร์เน็ตตี้วัด นะ บอกเจ้าหน้าตี้ไป ก็บ่ฮู้จะทำจาใด แล้วก็วันนี้เตรียมตั๋วจะไปประชุมตี้แม่ฮ่องไคร้ นะ ว่าจะไปประชุมตี้แม่ฮ่องไคร้ ก็รอคนขับรถ ศรัทธาสาธุชนท่านผู้ฟัง ก็เลยล่าช้าไปหน้อยนึ่ง ก็คงบ่ตันตี้จะต้องไปประชุม เลยไปบ่เถิงสักกำ นะ ศรัทธาสาธุชนท่านผู้ฟัง เลยบ่ได้ไป นะ เพราะว่าคนขับอยู่ไก๋ บนดอยนั้น ก็บ่ได้มีโอกาสมาส่ง นะ หน้านี้หน้าฝนเขาลงก๋านงานกั๋นนักหลายตี้ เมื่อค่ำมาก็เลยขอหื้อเปิ้นมาส่งกำนึ่ง มาออกรายก๋านปบปะญาติโยมศรัทธาสาธุชน ตี้รอฟังธรรมะในภาคค่ำ คืนนี้ก็คงมากั๋นเถิงสามต๋นตวยกั๋น นะ ต๋ามปกติ นะ ญาติโยมศรัทธา วันนี้มาปะญาติโยมศรัทธา ท่ามกลางสายฝน นะ ระหว่างตางฝนตกหนักขนาด เพราะฉะนั้นปี๋นี้ฝนมาเจ๊า ตั้งแต่เดือนเมษา สงกรานต์แล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง และท่านผู้ชมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ บ่ว่าของสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา นะ บ่ว่าจะเป๋นตางเฟซบุ๊กวัดพุทธศรีคีรีก็ดี นะ ฝนมาเจ๊าหลายปื้นตี้น้ำนอง น้ำแม่แป๊ะก็ดี สถานีวิทยุวัดฝายหิน ก็ถ่ายทอดค่ำคืนวันนี้ หลายตี้ ต้องขอขอบคุณเจ้าของสถานีต่างๆ หลายปื้นตี้ตี้หลายสถานีทั่วภาคเหนือ 20 กว่าสถานี นะ วัดพระบาทอุดม ก็ได้รับความเมตตาจากหลวงป้อท่านพระครูสุจิตตานุรักษ์ เป๋นประจ๋ำ แล้วพระอาจ๋ารย์สมุห์วิสุวัฒน์ ท่านพระครูวัดฝายหิน เจ้าอาวาสวัดฝายหิน ต้านได้เมตต๋า ออกอากาศตังในฮั้วในเวียง ศรัทธาก็ฟังกั๋นนักหลาย ตังแม่แจ่มก็มีหลวงป้อ ท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ได้นำออกอากาศสถานีวิทยุมวลเสียงธรรม หลายตี้ บ่ว่าจังหวัดเจียงฮายก็ดี จังหวัดน่าน เมืองแป้ก็ดี ลำปาง หลายวัดหลายวานะ ตี้วัดบุญญาวาส ก็ออกอากาศหื้อนะ ตังเวียงป่าเป้าก็หลายตี้ ตังเมืองฝาง ชัยปราการก็ดี เมืองเป๊าก็ดี หลายพื้นตี้ตี้ติดต๋ามฟังสถานีวิทยุ เพราะได้รับความเมตตาจากสถานีต่างๆ ญาติโยมศรัทธาอยู่ตี้ริมแม่น้ำนะ เดินตางมาตะกี้ก็เป๋นห่วง เพราะฝนตกหนักขนาดนะ แม่น้ำแม่ก๋างตี้อำเภอจอมตองนี่น้ำขึ้นนัก ข้ามสะพานแม่น้ำปิงนะ มาข้ามแล้วนะ ผ่อลงไป โอ้ น้ำขึ้นนักเหมือนกั๋นนะ น้ำก็ขึ้นนักนะ ผ่อไฟฟ้าแจ้งผ่อควร เพราะว่าฝนตกหนักหลายพื้นตี้ภาคเหนือ หลายพื้นตี้ทั่วประเทศไทยนี้ ฉะนั้นเป๋นห่วงคณะศรัทธาตี้อยู่ฮิมน้ำตี้ลุ่มนะ ปี๋นี้น้ำมาเจ๊าอย่างบอกไป เมษา วันนี้พฤษภา วันตี้ 25 แล้ว หลายตี้ฝนตกหนัก น้ำก็เริ่มขึ้นนะ ปี๋นี้น้ำขึ้นมาเจ๊า แม่น้ำปิงก็นองมาแล้ว เพราะฉะนั้นอยู่ฟากฝั่งแม่น้ำต่างๆ หื้อระแวดระวังไปตวยเน่อ อย่าได้ประมาทลาสา ญาติโยมศรัทธา พยายามนะ ถ้าผ่อว่าบ่ได้ถ้าฟังข่าวคราวไปตวย ด้วยความเป๋นห่วงเป๋นใยเป๋นอย่างยิ่งนะ ตางสถานีคลื่นสีขาว ก็เป๋นห่วงญาติโยมศรัทธากู้พื้นตี้ ถ้าเสียงนี้ไปเถิงตี้ไหน หื้อบอกกั๋นไปตวย อยู่ลุ่มน้ำบนเชิงดอย หรือหน้าผาตี้ใดตี้นึ่ง ใก้ดอยใก้ห้วย ขอพยายามจะไปประมาทนะ พยายามเน่อ ศรัทธาสาธุชน ท่านผู้ฟังตี้ฟังตางสถานีวิทยุต่างๆ ผ่อตางเฟซบุ๊กไลฟ์ก็ดีนะ จ้วยกั๋นบอกกั๋นไปตวย เพราะว่าฝนฟ้าตกหนักกู้พื้นตี้นะ ตกๆ ยั้งๆ แต่ว่าก็บนดอยวัดพุทธศิษย์คดีก็ตก ตอนบ่ายตะกี้ก็แห้งมา บ่ตกแล้วก็ลงมา รอคนขับรถมาส่ง เสร็จแล้วก็มาละหว่างตาง ก่อนจะเถิงจอมตองบ่เถิงดีเตื้อ โอ้ ฝนฟ้าตกลงมา กระหน่ำลงมาอย่างหนัก มาเถิงดอยหล่อตะกี้ แถวเนี่ย ป่าตังสามัคคี แถวป่าตังต้าลี่ตี้เข้ามานี่ โอ้ ฝนลงหนักขนาด ก่อนจะเถิงต้าลี่ ฝนลงหนักขนาดนักนะ น้ำตางถนนต่างๆ ก็น่าเป๋นห่วง แต่ในแม่น้ำเนี่ย ตี้ฮู้ตี้ผ่านมาแต่เจ๊านี่ ตี้ศรัทธาลงมาหาบอก โอ้ แม่ก๋าง น้ำลงหนักขนาดนัก นี่ น้ำก็นองขึ้นแล้ว แต่ดอยอินทนนท์ถ้าฝนตกค่ำคืนวันนี้ ศรัทธาในเขตจอมตอง สบเตี๊ยะก็หื้อระวังเต๊อะเน่อ นะ เพราะว่าน้ำขึ้นนักละ ถ้าคืนนี้ตกแหมวันพูกแหม นะ ฝนฟ้าน้ำป่าอาจจะหลากหลาย ไหลหลากลงมา สองฟากฝั่งหื้อเตรียมตั๋วตวย ด้วยความเป๋นห่วง แต่บ่ฮู้ว่าตางเจียงดาว ตางเหนือปู๊น ถ้าตกลงมานัก แม่น้ำปิงก็น่าเป๋นห่วงเหมือนกั๋น นะ ไปเดือนนี้ถ้าบ่อยู่เตื้อก็น่าเป๋นห่วง ว่าฝนสะสมมาหลายวันแล้ว นะ ญาติโยมศรัทธา ปี๋นี้ฝนดีนะ ถ้าดีนักเกินไปมันก็อันตรายเหมือนกั๋น นะ ถ้าฝนบ่หยุดบ่ยั้ง นะ บ่าเต้าฝนตกปอดีปอดี ถ้าฝนตกปอดีนี้คือมัชฌิมปฏิปทา ตกปานก๋าง ปานก๋าง ก็จะดี บ่เดือดร้อนใผ นะ ความปานก๋างนี้ปอดีปอดี นั่นแหละองค์พระสัมมาสัมพุทธเจ้าค้นพบความปอดีของก๋านจะข้ามวัฏสงสาร ค้นพบเส้นตางนี้ ค้นพบเส้นตางนี้ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พระพุทธศาสนา ญาติโยมศรัทธา ฉะนั้นญาติโยมศรัทธาเนี่ย เส้นตางของพระรัตนตรัย ตี้นับถือพระพุทธศาสนา เนี่ย ความมัชฌิมปฏิปทา ความปอดีนี่แหละ ถ้าเกิดขึ้นกับใผตี้ใด เกิดขึ้นในห้วงหัวใจ๋ของศรัทธา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ความปอดีเกิดขึ้นเมื่อใด ความสุขย่อมเกิดขึ้นเมื่ออั้น เหมือนฟ้าฝนเหมือนกั๋น ถ้าตกลงมาปอดีปอดี เพราะว่าพืชพันธุ์ธัญญาหาร ต้นไม้ต้นตอก ย่อมได้ฮับ นะ สายน้ำตี้ตกลงมา ความปอดีนั้น ยังความเจริญรุ่งเรืองของต้นไม้ พืชพันธุ์ธัญญาหารแต่ละชนิด แม้กระทั่งสิ่งมีชีวิต บ่ว่ามนุษย์และสัตว์ต่างๆ ย่อมได้ฮับความปอดีจากฝนฟ้าอากาศ บรรยากาศต่างๆ บ่ว่าดวงอาทิตย์สอดส่องลงมา ความปอดีปอดีเกิดขึ้น ต้นไม้ก็เจริญเติบโตขึ้นง่าย ขึ้นดี คนก็ได้อาศัย นะ เมื่อคืนก็มืดมา ก็ต้องพักผ่อนหลับนอน ฝนมาตก เมื่อวันเป๋นบางช่วงบางเวลา เมื่อวันแดดออกมา เพื่อต้นไม้ต้องก๋านแสงแดด มนุษย์ก็ต้องก๋านความสว่าง เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หลายพื้นตี้ตี้ฟังธรรมะ นำธรรมะมาใจ๊ แต่ต๋อนนี้ภัยธรรมชาติแต่ละประเทศ อย่างผ่อข่าวคราว โอ้ ประเทศจีนเจอกู้มณฑล นะ มณฑลนี่เจอขนาดนัก เขื่อนตี้ใหญ่ตี้สุดก็คือเขื่อนสามผา ในประเทศจีน ใหญ่ตี้สุดในโลก อยู่ตี้ประเทศจีน นะ กั้นแม่น้ำแยงซีเกียง แม่น้ำแยงซี นะ ญาติโยมศรัทธา ยาวตี้สุดในประเทศของเปิ้น นะ ยังความหนักหน่วงหื้อแก่โลกนี้เหมือนกั๋น นะ อย่างตี้เปิ้นลงข่าวคราวกั๋นด้วยความเป๋นห่วง ประเทศไทยเหมือนกั๋น ญาติโยมศรัทธา ถ้าฝนตกหนักก็เป๋นห่วงคนตี้อยู่ตังลุ่ม โดยเฉพาะภาคกลาง ถ้าแม่น้ำสามสี่สายนี่ สามสี่สายนักตังเหนือนี่ ปิงวังยมน่าน ถ้าตกในขุนน้ำขุนห้วยแต่ละตี้ อย่างบ่หยุดยั้ง อะหยังจะเกิดขึ้น เพราะว่าความปอดีบ่มี ถ้าความปอดีมี ธรรมชาติมีความปอดี มนุษย์มีความปอดี นะ สรรพสัตว์มีความปอดี ในท่ามกลางความปอดีนั้น นะ ญาติโยมศรัทธา ความสุขเกิดขึ้นอยู่ในท่ามกลางความปอดีนั้น บ่ว่าหยังก็ต๋าม นะ ธรรมชาติก็ดี มนุษย์เฮาก็ดี นะ ถ้าเกิดความปอดีเนี่ย ดีตี้สุด ศรัทธา พุทธเจ้าค้นพบความปอดีนี่แหละ มัชฌิมปฏิปทา บ่หย่อนเกินไป บ่ตึงเกินไป นะ ถ้าหย่อนเกินไปก็ เปิ้นฮ้องว่า กามสุขลิกานุโยค ก๋านหย่อนยานเกินไป ถ้าตึงเกินไป นะ เปิ้นก็ว่า อัตตกิลมัฏฐานุโยค เคร่งตึงเกินไป ถ้าใส่พิณก็จะปุด อย่างตี้เปิ้นเปรียบเทียบไว้ ในประวัติองค์พระสัมมาสัมพุทธประวัติ นะ ถ้าหย่อนเกินไปก็กามสุขลิกานุโยค เพราะฉะนั้นมัชฌิมปฏิปทา ความปอดีปอดีของชีวิต ความปอดีของกู้สิ่งกู้อย่าง ความปอดีของชีวิตนั้น หาเกิดขึ้นได้ยาก นะ เพราะฉะนั้นมีพระพุทธศาสนาองค์พระสัมมาสัมพุทธเจ้า ค้นพบความปอดีปอดี นะ ญาติโยมศรัทธา ท่ามกลางความปอดีนั้น ความสุขเกิดขึ้นเป๋นแน่แท้ ญาติโยมศรัทธา ความปอดีเต้าอั้นนะ ตี้ถ้าเกิดขึ้นในห้วงหัวใจ๋ของญาติโยมศรัทธา ความสุขจะเกิดขึ้น นะ บ่ตุ๊กข์เกินไป บ่สุขเกินไป มีความปอดีเกิดขึ้นในชีวิต ศรัทธาอะหยังจะเต้า บางทีทรัพย์สมบัติมีนักหลายก็ มีวันนั้นได้อู้กั๋นกับศรัทธา เปิ้นบอกว่า เออ ถ้ามีนักมันก็ดีเนี่ย แต่บางคนมีนักก็ต้องเป๋นห่วง นักก็ยังบ่ปอ บางคนก็ตุ๊กข์ใจ๋ มีเงินนัก วันนั้นมีโยมถามว่า มีเงินนักแล้วจะตุ๊กข์ก่อ ต้านตุ๊กข์เหมือนกั๋น เพราะตุ๊กข์เพราะความบ่ปอ มีความต้องก๋านติ๊กๆ หลายหมื่นล้าน หลายแสนล้าน กว่าสถิติจะลดลงไป ต้องพยายามทำสถิติหื้อเพิ่มขึ้นติ๊กๆ เนี่ย บางทีก็เดือดร้อนผู้อื่นได้เหมือนกั๋น เนี่ย ญาติโยมศรัทธาสาธุชน ถ้าบ่มีเลยมันก็ตุ๊กข์ลำบากใจ๋เหมือนกั๋น นะ อัตคัดขัดสน นะ ถ้าเกิดว่ามีปอดี และยิ่งเข้าใจ๋ธรรมะ นะ ถ้าเข้าใจ๋ธรรมะ ความปอดีเข้าใจ๋ธรรมะเนี่ยจะอยู่ได้ นะ ถ้ามีเงินนัก แต่ความปอดีเกิดขึ้นในใจ๋ ความปอดีนั้นจะยังความสุขหื้อเกิดขึ้น เพราะฉะนั้นองค์พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 อย่างเกยมาอู้ตังสถานี เมื่อพระองค์ค้นพบปรัชญานี้ ทำหื้อบอกแก่พสกนิกรชาวไทยตลอดเวลา ว่าเศรษฐกิจพอเพียง บ่ใจ้หยุดยั้ง บ่ต้องทำสักอย่าง คนรวยก็มีความสุขได้ คนตุ๊กข์ก็มีความสุขได้ เพราะมีความพอเพียงเกิดขึ้นภายในใจ๋ นะ อย่างบ่าเดี่ยวนี้เศรษฐกิจต่างๆ ก็ถดถอยลงไป ผลหมากรากไม้ พืชพันธุ์ธัญญาหารต่างๆ ตี้เก็บเกี่ยวจากตี้ไฮ่ตี้นาตี้สวนนะ ผลหมากรากไม้ บ่ว่าลำไย มะม่วง ลิ้นจี่ ทุเรียน เป๋นต้นนะ ทำหื้อนะ เศรษฐกิจตกต่ำลงไป ทุเรียนราคาก็ลงไปติ๊กๆ วันนั้นคนมาบอก เออ ปาระหว่างตางวันก่อน เออ หื้อมันลงนะท่านอาจ๋ารย์ จะได้กิ๋นราคาถูก เนี่ย คนตี้บ่มีทุเรียน บ่มีสวนทุเรียน เปิ้นก็ต้องก๋านกิ๋นราคาถูก คนตี้มีทุเรียนก็ต้องก๋านราคาแปงขึ้นติ๊กๆ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ลำไยเหมือนกั๋น คนตี้มีลำไย ปลูกลำไยตางบ้านตางเหนือเฮานะ ส่งไปขายหลายตี้ ก็ต้องก๋านหื้อราคามันแปง คนตี้บ่มีก็ต้องก๋านหื้อถูก ลองกึ๊ดผ่อศรัทธา เนี่ย ความต้องก๋านของคนนั้นมันต่างกั๋นออกไป บางคนก็ต้องก๋านอย่างบ่หยุดยั้ง ความต้องก๋านถ้าถูกต้องต๋ามศีลธรรมก็ทำไป ถ้าบ่เดือดร้อนตั๋วเก่าและผู้อื่น ความสุขย่อมเกิดขึ้นเป๋นแน่แท้ ญาติโยมศรัทธาเหย ทุกสิ่งทุกอย่าง ถ้าประกอบด้วยคุณงามความดี ถ้าประกอบด้วยคุณธรรมศีลธรรม ญาติโยมศรัทธา อันนั้นแหละตี้ใดก็ต๋าม ความสุขเกิดขึ้น แม้กระทั่งท่ามกลางเวทนาความเจ็บปวดจะใดก็ต๋าม แต่ถ้าคนไหนมีธรรมะแล้ว อย่างตี้บอกตลอดเวลา อันนั้นความสุขจะเกิดขึ้นภายในใจ๋ ต๋อนเนี้ย อย่างบางตี้ฝนตกนี่ แม่สายน้ำท่วมแถมแล้ว ช่วงก่อนลงมาเที่ยวนึ่งละ ปี๋นี้สองครั้งแล้วเนี่ย เนี่ย ตะกี้โยมลงฮูปมาหื้อผ่อ หื้อฮู้จัก โยมตี้แม่สาย ส่งฮูปมาหื้อผ่อ ปื๊นน้ำนะ มีก้านน้ำขี้เป๊อะลงมาแถมแล้ว เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง แล้วตางเหนือน้ำแม่สายนั้น เปิ้นก็ทำเหมืองแร่หลายๆ ประก๋าน ทำหื้อสารหนูพ่อง สารตะกั่วพ่อง ไหลลงมาตวยน้ำ ก็น่าหันใจ๋ น้ำแต่ละสายนี่มีแต่พิษ แม่น้ำกกก็บ่น้อยเหมือนกั๋น แต่ละเนี่ย ถามว่าแม่น้ำปิงมีก่อ มันก็มีเหมือนกั๋น มีจาใดท่านอาจ๋ารย์ ก็เปิ้นซักผ้าซักครัว ซักของต่างๆ นะ ทำความสะอาด ตั้งแต่ทุกๆ สิ่งอย่าง บ่ว่าบนตึกกี่จ๊านนะ ถนนหนตาง น้ำมูกน้ำมัน คราบต่างๆ ผงซักผ้า ผงซักฟอกนะ ก็ลงไปสู่แม่น้ำทั้งนั้นนะ ป๋าก็ดี ปูก็ดีได้กิ๋น มันก็เป๋นพิษเป๋นภัย เปิ้นก็อยู่ได้บางตั๋ว แต่พอกิ๋นเข้าไปแล้ว เข้าสู่ร่างก๋ายคนแถม มันเป๋นวงเวียนวัฏจักรแบบนี้ พิษต่างๆ ตี้เกิดขึ้น ถ้าถามว่าเกิดขึ้นจากใผ จากตี้ไหน ก็มาจากมนุษย์นี่แหละนะ มาจากมนุษย์คนเฮานี่แหละ มีความต้องก๋าน เมื่อเฮามีความต้องก๋าน ก็มาตึงสองอย่าง ความสุขก็มี ความตุ๊กข์ก็มีกู้กั๋นนะ เมื่อต้องก๋านความสบาย ความตุ๊กข์ก็ตวยมา แม่น้ำแต่ละสาย แทบจะบ่บริสุทธิ์นะ แม่น้ำแต่ละสายในประเทศไทยเนี่ย เพราะว่าขุนห้วยขุนน้อย เขาปลูกผักปลูกไม้ ใส่ปุ๋ย พ่นยา มันก็ลงไปหมดเลยศรัทธา น่าเป๋นห่วงขนาดนักนะ น่าเป๋นห่วงแต๊ๆ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง กู้ปื้นตี้ เพราะฉะนั้นแต่ละคนเต้าอั้นน่ะ จะต้องใจ๊ปัญญาในก๋านดำเนินชีวิตว่าจะเอาจาใดดี พระองค์ท่านพระบาทสมเด็จพระเจ้าอยู่หัวบอกว่าเศรษฐกิจพอเพียง พอเพียงจาใด บางคนบอก เออ ปลูกผักปลูกไม้ ปลูกผักสวนครัวปลูกไป บ่ต้องใส่อะหยังนักอะนะ สารเคมีต่างๆ ก็มีความปลอดภัยไป ถ้าบางคนก็ทำนะ บางคนอาจจะต้องอยู่ในฮั้วในเวียง จะปลูกตี้ไหน บางคนบอกนะ สนทนาอู้กั๋นวันนั้น ก็แม่นแล้วโยมหันใจ๋นะ จะอยู่ในเวียงก็ต้องไปซื้อกิ๋นนะท่านอาจ๋ารย์ ไปซื้อกิ๋นในตลาด บ่ฮู้ว่าเปิ้นใส่หยังพ่อง บ่มีตังค์เลือก จ๋ำเป๋นต้องซื้อ จ๋ำเป๋นต้องกิ๋น นี่เปิ้นบอกแบบนั้นก็ถูกเหมือนกั๋นนะ จ๋ำเป๋นต้องซื้อ จ๋ำเป๋นต้องกิ๋น เนี่ย ตารางวาเดียวก็บ่มีตี้จะปลูกผัก บางคนอยู่บนตึก นี่ บ่สามารถตี้จะทำแบบนั้นได้นะ แม้แต่ต่างประเทศเหมือนกั๋น ก็ต้องสั่งซื้ออาหารจากต่างนอกประเทศ หลายๆ ประเทศ เพราะประเทศตั๋วเก่าบ่สามารถจะปลูกผักเลี้ยงประชากรของตั๋วเก่าได้ บางประเทศจะต้องผลิตในผลหมากรากไม้ ในพืชพันธุ์ธัญญาหารส่งขายหื้อต่างประเทศ ยิ่งประเทศต๋อนนี้หลายประเทศรบกั๋น ต่อสู้รบราฆ่าฟันกั๋น นะ เมื่อต่อสู้รบราฆ่าฟันประชาชนก็อยู่ยาก จะปลูกผักปลูกไม้ก็กั๋วต๋าย จ๋ำเป๋นต้องหนีละวุ่นละวายไปหมดนะ วุ่นวายไปหมด บางทีประชากรจะต้องอพยพออกไปแล้วจะกิ๋นอะหยัง แบบนี้ศรัทธานะ ประเทศไทยเฮายังอยู่ได้ แม้ผลหมากรากไม้อาจจะบ่มีราคานะ อาจจะตก ราคาจะตก บ่มีราคา กิ๋นบ่ได้ หลายๆ อย่าง แต่ชีวิตยังอยู่ได้นะ ชีวิตยังดำเนินไปได้อยู่ โดยบ่ต้องไปล่นหนีลูกปืน ลูกกระสุน ลูกระเบิดนะ บางประเทศข้างบ้านเนี่ย วันนั้นตี้จังหวัดตากนะ หนีละวุ่นละวายเป๋นร้อยๆ ต้องออกจากประเทศตั๋วเก่า บ่มีตี้หลับตี้นอน ตี้บ้านตี้จอง ตี้กิ๋นตี้อยู่ ศรัทธาลองกึ๊ดผ่อ เนี่ยรหัสกรรมของแต่ละคนนั้น ปากั๋นไปเกิดในสถานตี้ต่างๆ ยากแก่ก๋านจะโต้ษภัยได้ เนี่ย เพราะฉะนั้นเกิดมาจาตินึ่งแล้ว เจอประเทศตี้ดีงามอย่างแผ่นดินสยาม แผ่นดินไทยนี้ เป๋นบุญมหาศาลขนาดไหน ยังมีโอกาสทำความดีได้อย่างเต็มตี้ ถ้าไปเกิดประเทศตี้เปิ้นรบราฆ่าฟันกั๋น เฮาก็บ่มีโอกาสจะไหว้พระสวดมนต์ภาวนา จะมีแก่ใจ๋ตี้ไหน จะต้องล่นไปล่นมา ล่นหั้นไปหั้นไปนี่ ต้องหนีเตลิดเปิดเปิงนะ เตลิดเปิดเปิงไปตี้หั้นตี้นี่ เพราะหยัง เพราะว่าต้องกั๋วต๋าย ต้องฮักชีวิตไว้ก่อน ฮักษาชีวิตไว้ เพื่อจะผ่อลมหายใจ๋เข้าออกตันอยู่ ฮู้ตันอยู่ ยังดีเนี่ย ทำความดีตันอยู่แบบนี้ ศรัทธาสาธุชนตังหลาย เนี่ย บ้านเฮาเมืองเฮานี้ เป๋นบุญเป๋นกุศลอย่างยิ่งตี้เกิดมา แม้จะเกิดมาเป๋นคนจ๋น แต่ก็ยังดีเกิดบนแผ่นดินนี้ เพราะแม้เป๋นคนจ๋นก็ปออยู่ปอได้ ประเทศไทยบ่มีใผอดอยากนะ ลงข่าวกำเตื้อว่าบ่มีกิ๋นจ๋นต๋าย ญาติโยมศรัทธา เนี่ยเป๋นบุญวาสนาตี้เกยสั่งสมมา แม้จะลำบากปานใดก็ต๋าม ยังปอมีปอใจ๊ อย่างตี้เกยบอก ว่าภัยพิบัติเกิดขึ้นแต่ละครั้งแต่ละครานะ จ้วยกั๋นบริจาค เอื้อเฟื้อเผื่อแผ่ต่อกั๋น คนก็ยังมีกลุ่มนึ่งหลายกลุ่มตี้ลุกขึ้นมาทำหน้าตี้สร้างบารมี จ้วยเหลือผู้อื่นตี้ตกยากยากไร้นะ เกิดมาสร้างบารมีนะ อย่างจะผ่อเต๊อะข่าวคราวในโลกโซเชียล สาธุชนท่านผู้ฟัง สร้างบารมีนะ จ้วยเหลือคนนั้น จ้วยเหลือคนนี้ ตั้งคณะมูลนิธิต่างๆ เพื่อจะสร้างคุณงามความดีไว้กับตั๋วเก่า ไว้กับชีวิต ไว้กับสังคมนะ ทำความดีไว้กับตั๋วเก่า ความดีเพราะบ่สูญหายไปไหน ข้ามภพข้ามชาตินะ ความดีต่างๆ และความชั่วข้ามภพข้ามชาติก็ คำถามจะตวยมา ก็ตึงบอกว่าตึงสองอย่างข้ามภพข้ามชาติ แล้วแต่อย่างไหนจะส่งผลหื้อ อย่างชีวิตปัจจุบันเหมือนกั๋น ของศรัทธาสาธุชนท่านผู้ฟัง บางคนเกยทำดีแต๊ๆ ได้รับความทุกข์ยากท้อถอยนะ ท่านอาจ๋ารย์ตั้งแต่เกิดมา ผมบ่เกยทำความชั่ว แต่ว่ากำเตื้อท่านอาจ๋ารย์ ชีวิตผมยังลำบากลำเค็ญแบบนี้ แต่ว่า คำถามตี้มีเข้ามา เพราะว่าใจ๋เย็นๆ โยมเหย จาตินี้โยมทำความดีบ่ได้สูญหายไปไหน ความดีนั้นเหมือนกับเกลือฮักษาความเค็ม เกลือนี่จะฮักษาความเค็มของตั๋วเก่า ความดีเหมือนกั๋น ถ้ายังบ่ส่งผลเตื้อ ความดีบ่หายไปไหน เพชรก็คือเพชร คำก็คือคำ ตกอยู่ในตี้ใดตี้นึ่งก็เป๋นคำอยู่ดี ตกลงในขี้เปอะในน้ำ จกออกมาเมื่อใด ซ่วยหื้อมันดี ก็เป๋นคำ ราคาก็บ่ตกนะ มีคุณค่าเต้าอั้น เนี่ย ศรัทธาสาธุชนท่านผู้ฟังนะ บ่ว่าเพชรนิลจินดา แต่เพชรแก้วมณีสามดวงนี้ ในโลกนี้เหลือ 2,000 กว่าปี๋เต้าอั้นนะ แก้วสามดวงนี้ ในโลกปัจจุบันนี้นะ เหลือแหม 2,000 กว่าปี๋เต้าอั้น หลังจากนั้นจะหายลืมเลือนจากบนโลกนี้ไป ต้องรอหื้อเมินนะ แก้วสามดวงนี้จะปรากฏขึ้นมาแถม ถ้าเฮาไปเกิดในช่วงนั้น น่าหันใจ๋ น่าสงสาร บ่มีวาสนาแล้ว ตี้จะสั่งสมคุณงามความดีอย่างเต็มตี้ ญาติโยมศรัทธา ในปัจจุบันนี้มี แต่อุปสรรคเกิดขึ้น ยิ่ง 2,500 ไปติ๊กๆ 68 ปี๋แล้ว เลยเกิงพุทธกาลไป อุปสรรคในก๋านจะเจอพระพุทธศาสนา อุปสรรคตี้จะเจอพระรัตนตรัย ปัญหาตี้จะเข้าใก้เนี่ย เส้นตางมัชฌิมปฏิปทาห่างออกไปติ๊กๆ เพราะว่าหยัง ก็เพราะว่านะ อุปสรรคเหล่านี้ นะ สิ่งตี้เกิดขึ้นในอายตนะต่างๆ ทำหื้อเฮาหลงตางไปก็ได้ ในปัจจุบันนี้ บางทีเฮานับถือพระพุทธศาสนา ศรัทธาต่อพระรัตนตรัย สถาบันในพระพุทธศาสนาสั่นคลอน สั่นสะเทือน นะ มีคนโทรถามมาหลายเรื่องหลายราว ก็เลยบอกว่า ศรัทธา ก๋านนับถือพระพุทธศาสนานั้น นะ อยู่ตี้บุญเก่าตวย อยู่ตี้เฮาพยายามตวย ว่าเฮาศรัทธาในส่วนไหนของพระรัตนตรัย พระสัทธรรมนี้ ตี้พุทธเจ้าค้นพบเนี่ย มีก้ามหาศาลอย่างยิ่ง ถ้าศรัทธาเข้าใจ๋แล้ว ถ้าศรัทธาฮู้แล้ว ศรัทธาจะบ่เสื่อมคลาย แม้ว่าใผจะดีจะชั่ว เพราะศรัทธาฮู้ด้วยกับตั๋วเก่า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นขอญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้นับถือพระรัตนตรัย พระพุทธศาสนาอย่าได้หวั่นไหว คือมีความมั่นคงในพระพุทธศาสนา บางทีท่านอาจ๋ารย์วันก่อนนี่ ข้าเจ้านี่นะ มีอะหยังโยม ต๋อนเนี้ยมันหวั่นไหว บ่ฮู้จะเยียะอย่างใดดี หวั่นไหวเรื่องหยังโยมเหย บอกว่า หวั่นไหวเรื่องพระพุทธศาสนา โยมว่ามามีหยังหวั่นไหวเรื่องใด ก็หวั่นไหวเรื่องข่าวคราวต่างๆ ตี้เกิดขึ้น เนี่ยโยมเหย บอกอายตนะ เนี่ย ตี้เฮาฮู้ เฮาหัน เฮาได้ยินเหล่านี้ แต่หลักธรรมบ่ได้อยู่ในภายนอก หลักธรรมอยู่ในร่างก๋าย ในใจ๋เฮานี่แหละ ตี้พุทธเจ้าค้นพบ บ่ได้ไปค้นพบตางอื่น บ่ได้ไปค้นพบในเรือนร่างของผู้อื่น พระองค์ค้นพบของตั๋วเก่า ภายในร่างก๋ายเฮานี่มีธรรมะ ภายในร่างก๋ายเฮานี่แหละมีสัจธรรม มีความจริงเกิดขึ้นในร่างก๋ายของเฮานี้ พระองค์บ่ได้ไปค้นพบตี้ไหน พระองค์ไปศึกษามาทั่วหมดแล้ว พระองค์เลยต้องปิ๊กมา มาอยู่กับตี้ มาพิจารณา นะ มาศึกษาเฮียนฮู้สัจธรรม คนอื่นจะ นอกจากตั๋วเก่าเนี่ย คนอื่นนอกจากตั๋วเก่า ถ้าจะทำบ่ดีแล้วก็สุดแต๊ๆ นะ สุดแต๊ๆ เปิ้น นะ มันทำดีทำชั่วแตนกั๋นบ่ได้ ก็เลยอู้เป๋นประจ๋ำอยู่แล้ว หลักธรรมมีตี้ ศาสนาพุทธจะล่วงเลยไปกี่หมื่นปี๋ กี่แสนปี๋ สัจธรรมของพระองค์ตี้ตรัสรู้ก็บ่เปลี่ยนแปลง พระสงฆ์องค์ไหนจะมาเตสน์ก็มาเตสน์เรื่องนี้ มาเตสน์สิ่งเหล่านี้แหละ บ่ได้เลือนหายไปไหน นะ เตสน์ธรรมะ เตสน์สัจธรรม ก็มีเต้าอั้นนะ พระพุทธเจ้าค้นพบเต้าอั้นนะ แต่มาอู้มาเผยแผ่ มาตี๋แผ่ มายกตั๋วอย่าง มาอธิบาย หื้อญาติโยมศรัทธาได้เข้าใจ๋ละเอียดลึกซึ้งยิ่งๆ ขึ้นไป เหมือนเดียวกั๋นตึงวันนี้ ศรัทธาจะสั่นคลอนหวั่นไหว ในเรื่องต่างๆ ตี้เกิดขึ้น นะ สั่นคลอนหวั่นไหว ญาติโยมศรัทธาตี้โทรเข้ามาอธิบายหื้อเปิ้นฟัง เนี่ย ความสั่นคลอนหวั่นไหวตี้เกิดขึ้นจากอายตนะ พระพุทธองค์นี้ได้ตรัสรู้มา 2,000 กว่าปี๋มานี่ เนี่ย สัจธรรมของพระองค์บ่ได้เสียหาย บ่ได้เสื่อมคลายตรงไหนเลย เป๋นความจริงอยู่วันยังค่ำ ใผจะเอาอะหยังมาแปะเปื้อนก็บ่เสียหาย ญาติโยมศรัทธา ถ้าศรัทธาเข้าใจ๋แล้ว อย่างทองคำนี่ อย่างเพชร ศรัทธาได้เพชรเม็ดนึ่ง นะ เปิ้นจะเอาขี้เป๊อะมาตา จะเอาหมิ่นหม้อมาตา หื้อมันดำ หื้อมัน แต่ตังในก็เป๋นคำอยู่ดี ก็เป๋นเพชรอยู่ดี เอาไปซ่วยไปขัด หื้อสิ่งเหล่านั้นมันออกไป เพราะว่าต๋ามันผ่อบ่หัน มันเป๋นสีดำดะ มันเป๋นขี้เป๊อะนะ ถ้าล้างซ่วยออกไป พอซ่วยหมดแล้ว ตังในก็เป๋นเพชรแต๊ เป๋นคำแต๊ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง พระพุทธศาสนาเหมือนกั๋น เมื่อศรัทธามีความศรัทธาไหว้สาพระรัตนตรัยแก้วสามดวงนี้ ศรัทธาจะต้องขัดสี ศรัทธาจะต้องขัด ก็ก้อยขัดไป ก็ก้อยศึกษาไป ในดวงจิตดวงใจ๋ของศรัทธาเองเหมือนกั๋นเนี่ย ก็ก้อยขัดสี ก็ก้อยศึกษา เฮียนฮู้ ขัดเกลา เปิ้นว่า เนี่ย ในจิตใจ๋เฮาต่างหาก นะ ก็ก้อยทำไปเต๊อะ ของใผของมัน ของตั๋วของคนนั้นฮู้ ว่าดีว่าบ่ดี ว่าถูกว่าบ่ถูก นะ ศึกษาเฮียนฮู้ วันนั้นมีโยมถามว่า จะเอาหยังมาตัดสิน ต้านอาจ๋ารย์ว่าดีกาบ่ดี ถูกกาบ่ถูก นี่ กำถามตี้สนทนาธรรมท่ามกลาง ก็เลยบอกว่า ศรัทธา บ่เกยฟังวิทยุกา อาตมาอู้ตางวิทยุตลอด นะ กู้อาทิตย์นะ ยกเว้นวันอาทิตย์แรกของเดือนพัดละนะ ก็เลยบอกว่า เออ ทำลงไปเต๊อะ อะหยังก็ต๋าม ถ้าบ่เดือดร้อนตั๋วเก่าและผู้อื่น ทำไปเต๊อะ นี่ศรัทธา ทำไปเต๊อะ นะ สร้างไปเต๊อะ ว่าวันหน้าถ้าทำอะหยังลงไปแล้ว ตั๋วเก่าบ่เดือดร้อน ผู้อื่นบ่เดือดร้อน ทำไปเลย นะ ความดีใดก็ต๋าม ดีนั้นถ้าบ่เดือดร้อนตั๋วเก่าและผู้อื่น อันนั้นจื้อว่าดีแต๊ๆ นะ ดีแต๊อยู่ตี้ไหน อยู่ตี้ดีนั้นบ่เดือดร้อนตั๋วเก่าและผู้อื่น ขึ้นจื้อว่าดีแต๊ๆ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง ความดีนั่นน่ะ ใผก็ต้องก๋าน แต่ความดีบ่ได้เกิดขึ้นลอยๆ เมื่อใด ความดีเกิดขึ้นตี้ไหนท่านอาจ๋ารย์ วันนั้น ความดีเกิดขึ้นจากก๋ายวาจ๋าใจ๋นี่แหละ เนี่ย จากก๋ายวาจ๋าและใจ๋ นะ แล้วความดีมันเข้ามาตางใด นะ เข้ามาตี้ไหน ก็เข้ามาตางอายตนะ นะ ความดีเนี่ย ถ้าอายตนะบ่ครบ บ่บริบูรณ์ ธรรมะต่างๆ จะบริบูรณ์บ่ได้ เพราะฉะนั้นพระสงฆ์องค์ข้าเจ้ามาบวช พุทธองค์บอกไว้ ว่าอายตนะจะต้องบริบูรณ์ ก๋านจะปฏิบัติธรรมหื้อบริบูรณ์อยู่ตี้อายตนะเหมือนกั๋น นะ อายตนะ อู้อายตนะแบบนี้ คนเฒ่าคนแก่อาจจะบ่ฮู้เรื่องแถมแล้ว อะหยังคืออายตนะ ก็มาอู้เป๋นประจ๋ำอยู่แล้ว ตางสถานีวิทยุเนี่ย คนตี้ปฏิบัติธรรมก็ฮู้จั๊ดดี แต่ถ้าคนตี้บ่เกยไปวัด บ่เกยไปวา บ่เกยฟังธรรมะ บ่เกยไปปฏิบัติธรรม อาจจะบ่เข้าใจ๋ อาจจะบ่ฮู้ ก็คือต๋า อย่างเกยบอกวันอาทิตย์ก่อนๆ ปู๊น หูนี่ ถ้าหูบ่ดี ต๋าบ่ดี นะ ฮูดังบ่ดีเนี่ย วันนั้นโยมมา เอ๊ะ ท่านอาจ๋ารย์ เป๋นอะหยังฮูดังเนี่ยบ่ได้กลิ่นเหมือนเปิ้นเนี่ย ต๋าดี หูดี แต่ฮูดังบ่ดีแถมแล้ว มันเป๋นอั้นก็มี นี่จะได้หานี่ เพราะอย่างโยมบอกว่า เนี่ย เปิ้น คนอื่นบ่ได้ เปิ้นได้กลิ่น แต่ตั๋วเก่าบ่ได้กลิ่น บ่ได้กลิ่นบ่เหมือนเปิ้น เป๋นธรรมดาไปเสีย ดมมันก็บ่หอม มันก็บ่เหม็น นะ เปิ้นได้เนี่ย เออ นี่ ถามว่าดีก็เสี่ยงเหมือนกั๋น เสี่ยงจะใดท่านอาจ๋ารย์ เกิดว่าสิ่งตี้ความเหม็น มันเข้ามาในร่างก๋าย แต่เฮาบ่ฮู้ว่านี่เหม็น เฮาก็หนีบ่ได้ สูบเข้าไปติ๊กๆ มันก็เสียหายแก่ร่างก๋าย นะ ถ้าเป๋นความหอม ถ้าเป๋นกลิ่นตี้มันดี อย่างอากาศดี เฮาสูบเข้าไป อย่างออกซิเจนเป๋นต้น เฮาก็บ่ฮู้ว่านี่เป๋น คืออากาศมันดี สูบเข้าไป แตนตี้จะสูบเข้าไป เออ ก๋ายเป๋นบ่ฮู้เรื่องไปเสีย เนี่ย อายตนะตั๋วนี้ก็ทำลายร่างก๋าย ถ้ามันบ่ดี เนี่ย ญาติโยมศรัทธา มันเป๋นแบบนั้น เพราะฉะนั้น บ่ใจ้ว่า เออ บ่ได้ ไอ้ดี เหม็นก็บ่ฮู้ หอมก็บ่ฮู้ อ่ะ คือดีก็บ่ใจ้ ต้องใจ๊เป๋นประโยชน์เหมือนกั๋น อายตนะ แต่ละอายตนะ ญาติโยมศรัทธา เพราะฉะนั้นขอศรัทธาสาธุชนท่านผู้ฟัง ตี้พยายามดำเนินชีวิตนี้ ยิ่งเวลาอายุนักขึ้นเต้าใด เวลาเหลือน้อยเต้าอั้นน่ะ เวลายิ่งเหลือน้อย เวลายิ่งมีก้าขึ้นแถมแล้ว นะ เวลามันเหลือน้อยน่ะ พอจะทำความดีก็เหลือน้อยละ นะ ทำความดีก็เหลือน้อย เพราะฉะนั้นพยายามฟั่งเฟ้า ทำไปเต๊อะ เต้าตี้จะได้ เต้าตี้จะทำ ทำไปเต๊อะ อยู่ตี้บ้านก็ทำได้ อยู่ตี้วัดก็ทำได้ แต่ถ้าไปวัด มีอานิสงส์นักก่อท่านอาจ๋ารย์ แต่ก่อนเกยอู้สถานีอะ ผมนี่จะขอไหว้พระตี้บ้าน ขอไหว้พระสวดมนต์ตี้บ้านนะ ตี้วัดนี่ผมบ่ค่อยเต็มใจ๋ วันนั้นมีโยม ก่อนหน้านั้นน่ะ หลายปี๋แล้ว มีโยมคนนึ่งอะ ได้อู้จ๋ากั๋น บอกว่า เออ วัดนี่มันดีอย่างใด เปิ้นบอก มันดีอย่างใด ไปเนี่ย ถ้าผมทำความดีอยู่ตี้บ้านได้เหมือนกั๋น บอกทำความดีก็ได้อยู่ตี้บ้านน่ะ แต่มันบ่เต็มตี้ อย่างกิ๋นข้าวกิ๋นอะหยังก็อิ่มเหมือนกั๋นน่ะ แต่อาหารถ้าบ่สมบูรณ์ ถ้าบ่อิ่ม แต่ว่าหลากหลายของสารอาหารตี้เข้าในร่างก๋าย บ่เต็มตี้ บ่สมบูรณ์เต้าใดนัก อู้เปิ้นฟัง แล้วไปวัดจะได้นึ่ง ไปวัดนึ่ง ได้ไปไหว้พระ พระพุทธรูปก็ดี ข่วงแก้วตังสามก็ดี มีครบบริบูรณ์ พระพุทธเจ้าตี้เฮากราบไหว้เป๋นพระพุทธรูปเนี่ย เป๋นองค์แตนสัญลักษณ์ ตี้จะนึกเถิงองค์พระพุทธเจ้า นะ พระธรรม ถ้าเฮาใค่ฟังธรรมะ เฮาก็ไปตี้วัด ถ้าตุ๊เจ้าเปิ้นเตศน์บ่ได้ เตศน์บ่เก่ง หนังสือธรรมะมีก่อตี้วัด พระไตรปิฎกมีก่อตี้วัด หนังสือพระไตรปิฎก เฮาก็มีโอกาสได้ค้น ได้พบ ได้ปะ นะ ใค่หันผ้าเหลือง ก็ในวัดย่อมมีผ้าเหลืองอยู่แล้ว เพราะผ้าเหลืองนี้เป๋นเครื่องหมายของก๋านข้ามวัฏสงสาร เป๋นเครื่องหมายของพระพุทธศาสนา เป๋นสีแห่งข้ามวัฏสงสาร เป๋นธงชัยของก๋านข้ามวัฏสงสาร เส้นชัยก๋านป๊นตุ๊กข์ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นอันนั้นแหละเป๋นก๋านสั่งสมบารมี เป๋นก๋านสั่งสมตางอายตนะต่างๆ ความดีจะเข้าตี้ต๋า เข้าตี้หู เข้าตี้ฮูดัง เข้าตี้ก๋าย เนี่ย และเข้าตี้ใจ๋ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาตี้ปฏิบัติธรรมอยู่แล้วก็ต้องอนุโมทนาตวย มีคน เพราะวันนั้นเวลามันน้อยนะ ได้อู้จ๋ากั๋นกำเดียวตางวิทยุ ตางโทรศัพท์ ผมว่าอาตมาจะต้องเดินตางไปแล้วโยมเอ๋ย รถนะดังขึ้นแล้ว พอดีคนขับมาพอดี จะต้องเดินตางไปแม่ฮ่องสอนนะ ในเขตจังหวัดแม่ฮ่องสอน วันหน้าจะโทรมาเน่อ ฟังวิทยุเอาโยมบอก ฟังไปเรื่อยๆ เพราะในวิทยุก็ปะเลอะ ธรรมะในสถานีโทรทัศน์ ตางยูทูบ ตางมือถือโทรศัพท์ ธรรมะปะเลอะ องค์ไหนตี้เปิ้นเตสน์ ก้นใก้เอาหลักธรรมเหล่านั้นมาใจ๊ในชีวิตประจำวันนะ นำมาใจ๊ อย่างบางทีร่างก๋ายของเฮานี่นะ ต้องก๋านกิ๋นอาหารอันนั้นอันนี้ มันถูกกับร่างก๋ายธาตุตังสี่ของเฮา อันไหนส่วนไหนตี้ขาดไป เฮาก็กิ๋นอาหารอันนั้น มันถูกกับร่างก๋ายธาตุขันธ์ของเฮา นี่ ฟังธรรมะเหมือนกั๋น เออ นี่ ธรรมะมันถูกกับใจ๋เฮาแบบนี้ องค์นี้เปิ้นเตสน์แบบนี้ องค์นั้นเปิ้นเตสน์แบบนี้ เออ เข้าใจ๋ดีองค์นี้ องค์นั้นเข้าใจ๋ดีแบบนี้ เฮาก็ฟังไป แล้วก้นใก้เอาหลักธรรมเหล่านั้นมาใจ๊ในชีวิตประจำวัน อันนั้นเป๋นสิ่งตี้ดีศรัทธา เนี่ย ก้นใก้เอาหลักธรรมะมาใจ๊ อย่างบางคนเนี่ยมักอาหารชนิดนั้น กิ๋นแล้ว โอ้ ร่างก๋ายมีความอุดมสมบูรณ์ ร่างก๋ายบ่ตุ๊กข์นะ ไอ้ตี้กิ๋นบ่ได้ก็จะไปกิ๋น กิ๋นตี้ได้ ตี้ร่างก๋ายต้องก๋าน ธรรมะมีหลากหลาย 84,000 พระธรรมขันธ์ กระจายออกไป อันไหนตี้เข้าท่า อย่างหิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกลัวก็ดีนะ ขันติ คือความอดทนนี่ โสรจะ ความเสงี่ยมนี่ เนี่ย แค่ธรรมะเตี้ย เนี่ย มีความอดทนนี่ก็เป๋นเลิศอยู่แล้วนะ น้ำอดน้ำทนบางคน ทำหื้อมีความสุขเกิดขึ้นได้นะ หิริโอตตัปปะก็เหมือนกั๋น มีความละอายแก่ใจ๋ ความเกรงกลัวเนี่ย กลัวต่อสิ่งตี้บ่ดี เนี่ย ตี้ทำไปแล้วจะเป๋นบาปเป๋นกรรม เป๋นเวรเป๋นกรรม เนี่ย ศรัทธา บ่กล้าทำ นี่ก็ปลอดภัยไป เนี่ย ศรัทธาสาธุชน นี่ เอ๊ะ มีความละอายแก่ใจ๋ บ่กล้าทำ เมื่อบ่กล้าทำแล้ว ความชั่วก็บ่เกิดขึ้น เซาะทำแต่สิ่งตี้ดี สิ่งตี้งาม มีประโยชน์กับตั๋วเก่าและผู้อื่น อันอย่างจะปานนั้นน่ะ ความดี และบุคคลนั้นถ้ามีธรรมะเหล่านี้ เฮาก็สามารถเข้าไปอยู่ใก้เปิ้นได้ และบ่เป๋นพิษบ่เป๋นภัยกับเฮา อยู่ตี้ไหนก็ได้ ยิ่งมีความซื่อสัตย์ มีความสุจริตนะ มีความนะ ตรงไปตรงมา ญาติโยมศรัทธา ศีลธรรมเนี่ย ยังประเทศชาติหื้อเจริญรุ่งเรือง มหาศาลเลย แผ่นดินไทยนี่แหละ แม้กระนั้นก็ยังอยู่ความปลอดภัยตึงวันนี้ ผ่อต่างประเทศ เปิ้นมีความลำบากลำบนยิ่งกว่าเฮาหลายเต้าในบางประเทศนะ ประเทศเฮานี่ บางประเทศก็ต้องก๋านมาทำงานตี้ประเทศเฮา ใค่มาอยู่ประเทศไทย แต่คนในประเทศไทย บางคนก็อยากจะไปอยู่ต่างประเทศ อยากจะไปทำมาหากิ๋นนอกประเทศ เนี่ย นานาจิตตัง เนี่ย ต่างคนต่างกึ๊ด ต่างคนต่างคิด แล้วแต่จิต แล้วแต่ใจ๋ รหัสกรรมมันต่างกั๋นแบบนั้น เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บ่เหมือนกั๋นนะ ตี้จริงประเทศไทยถามว่าดีก็ดีอยู่แล้ว เศรษฐกิจบ่ดี ท่านอาจ๋ารย์ ลูกข้าเจ้าจะไปต่างประเทศดีวะนี่ อาตมาก็ยากแก่ก๋านจะอธิบาย บอกโยมเอ๋ย ตัดสินใจ๋เอา ตี้จริงประเทศไทยนี่ดีปานใด ดีขนาดไหนแล้วนะ มีโยมถามมาวันนั้น เออ หื้อกึ๊ดเอาเน่อนะ ถ้าไปดีก็ดีนะ ถ้าไปฮ่ำไปเฮียน หรือว่าไปอย่างใด ต้องพิจารณาโดย ถ้าไปทำงานก็ต้องขอชัดเจน แน่นอน เดี๋ยวเปิ้นจะหลอกกั๋น เดี๋ยวนี้คนบ่มีศีลบ่มีธรรมเกิดขึ้นนัก บ่ว่านอกประเทศในประเทศ แม้แต่ก๋านไปมาก็ต้องระแวดระวังหมดเลย เนี่ย หันหน้าบ่หันใจ๋ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อหันหน้าบ่หันใจ๋นี่แหละ ใจ๋ความกึ๊ดนี่แหละ อันตรายตี้สุด บางเตื้อนั่งอยู่ใก้ดี ทำดีแต๊ๆ เออ ก๋ายเป๋นคนร้ายก็มี ในโลกปัจจุบันนี้ ญาติโยมศรัทธา นี่แหละสังคมต้องก๋านคนดี ก็เลยอู้เป๋นประจ๋ำว่าโลกนี้คนเก่งปะเลอะ แต่คนดีเหลือน้อย คนเก่งปะเลอะในโลกนี้ เนี่ย ผลิตอะหยังต่างๆ ได้นานาประก๋าน เนี่ย แม้แต่อาตมาเตสน์อู้จ๋ากับญาติโยมศรัทธาในค่ำคืนวันนี้ เนี่ย ศรัทธาอยู่ตี้บ้านก็ได้ยิน ได้ยินเพราะอะหยัง ใผเป๋นคนสร้างขึ้นมา มนุษย์นี่แหละ คนเฮานี่แหละ สร้างวิทยุขึ้นมา สร้างมือถือนี่ สร้างโทรทัศน์ บ่าเดี่ยวโทรทัศน์จะเริ่มหายสาบสูญไปแล้ว บ่ว่าคนเฒ่าคนแก่ เริ่มมาจับมือถือ มาเขี่ยบนฝ่ามือแล้ว บ่ว่าละอ่อน บ่ว่าคนใหญ่ ทำได้หมดละ เนี่ยความเจริญ เนี่ยคนเฒ่าคนแก่แต่ก่อน ถ้าอายุ 80 ปี๋ก็ดี 70 ป๋าย ใผพ่องจะได้หันแบบนี้ ใผพ่องจะฮู้ว่าวันหน้าจะมีแบบนี้ จะหูติ๊บต๋าติ๊บ เนี่ย สมัยครูบาศรีวิชัยยังมีชีวิตอยู่ นะ ยังบ่มรณภาพเตื้อ สมัยนั้นน่ะ ใผยังหลงเหลือต๋อนนี้ ถ้าหลงเหลือต๋อนนี้ก็คง 80 90 ป๋ายแล้วอายุ นะ 90 ป๋ายแล้ว นะ หรือ 100 ป๋ายนี่ลองถามเปิ้น นะ ต๋อนนั้นแม่อุ๊ยหม่อนเป๋นจาใดพ่อง นะ สมัยนั้นรถยนต์มีก่อ นะ ก๋านเดินตางเป๋นจาใดพ่อง ก๋านทำมาหากิ๋นเป๋นจาใดพ่อง นะ ความเป๋นอยู่เป๋นจาใดพ่อง นี่ศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ด เปิ้นจะบอกจาใด ลองไปฟังผ่อ นะ แม้สมัยครูบาเจ้ายังอยู่ยังต๋นยังองค์ ครูบาเจ้ายังบอกต่อไปปู๊นแน่ ลูกสูปู๊นแน่ เปิ้นจะหูติ๊บต๋าติ๊บแน่ เปิ้นอยู่บางกอกกับเมืองเจียงใหม่จะอู้กั๋นได้ ใผจะไปฮู้ ใผจะไปเจื้อ แต่คนเฒ่าสมัยก่อนถ้าเกยได้ยินได้ฟัง ถ้าอายุเถิงปูนนี้ ศรัทธา เปิ้นได้หัน เพราะบุญเปิ้นมี อายุเปิ้นยืน เปิ้นก็ได้หัน ได้ยิน หูอาจจะหนวกไป ได้หันกับต๋าก็ยังดี นะ ถ้าเฒ่าแล้ว อย่างบ่าเดี่ยวนี้เป๋นต้น ศรัทธาอยู่ตี้บ้านปู๊น จังหวัดน่านปู๊นน่ะ อำเภอปัวปู๊น อำเภอทุ่งช้างปู๊น จังหวัดเจียงฮาย เมืองปู๊น แม่สายปู๊น ยังโทรเข้ามาได้ ขนาดอยู่ดอยหล่อแพ่ อู้สถานีวิทยุ ศรัทธาลองกึ๊ดผ่อ อยู่ปู๊น จังหวัดแป้ปู๊นก็มี ลำปางปู๊น นะ เมืองฝางปู๊น บ่ใจ้ของใก้ๆ เสียงอู้ต๋อนนี้ไปปรากฏอยู่ปู๊น อะหยังจะปานนั้นปัจจุบันนี้ แต่ก่อนบ่ได้ศรัทธา บ่มีแบบนี้หื้อหัน บ่มีแบบนี้หื้อฮู้ บ่มีแบบนี้หื้อประสบพบเจอ แต่ปัจจุบันนี้มาเถิงแล้ว ในขณะเดียวกั๋นตี้ความเจริญตางวัตถุตี้เกิดขึ้นต๋อนนี้หลากหลาย อำนวยความสะดวกแก่มวลมนุษยชาติเต็มตี้ ขณะเดียวกั๋นจิตใจ๋ของผู้คนก็เริ่มเสื่อมถอยลงไป คร่ำคร่าลงไปเตื้อน้อยเตื้อน้อย จิตใจ๋ผู้คน นะ ถ้าเป๋นบ้านเป๋นจองก็เริ่มละ นะ บ่เข้มแข็งละ นะ ญาติโยมศรัทธา เออ ฟั่งโทรมาเต๊อะเน่อ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังธรรมะ นะ อยู่ตี้บ้านจะไปฟั่งโทรมาเต๊อะเน่อ นะ เครื่องนี้ก่ำลังออกรายก๋านวิทยุอยู่ นะ เออ ศรัทธาลองกึ๊ดเอา เนี่ย แล้วครูบาเปิ้นฮู้จาใด เอาตี้ไหนมาฮู้ เนี่ย บ่เหมือนเปิ้นจะเดินเตศน์สันติจากปู๊นเมืองลี้ พดแผวเมืองละปูน ในจังหวัดละปูนนี่นะ เปิ้นจะเดินเตศน์สันติ ต๋ามรอยครูบาเจ้าศรีวิชัย เนี่ย อายุแค่ 60 ปี๋ ครูบาเจ้าศรีวิชัย แต่จื้อเสียงสนั่นปั่นปื๊น ยังความศรัทธาหื้อแก่สาธุชนตี้บ่เกยหัน ยังได้ศรัทธาเถิงปานนี้ เนี่ย เปิ้นเอาหยังมาฮู้ตี้ไหน เอาลุกตี้ไหนมา เปิ้นเป๋นพระสงฆ์รูปนึ่ง ในโลกมนุษย์นี้ เป๋นมนุษย์เหมือนเดียวกั๋น แต่เป๋นจาใด ต้านเจ้าบารมี นะ เหลือล้นเถิงปานนั้น เนี่ย เปิ้นจะไหว้จะสา มรณภาพกี่ปี๋แล้ว ตั้งแต่ปี๋ 2581 มาต๋อนนี้กี่ปี๋แล้ว 68 แล้ว ญาติโยมศรัทธา พ.ศ. 268 แล้ว เนี่ย ก่อนนั้นต้องนับไปตวยอะ นะ 81 ปี๋ เอา 19 มาบวกกับ 68 จะได้เต้าใด ลองบวกเอาคืนนี้ ใน นั่นแหละครูบาเจ้ามรณภาพไป ก่อนหน้านั้นเปิ้นบอกว่าคนจะหูติ๊บต๋าติ๊บ มันติ๊บอย่างใด อยู่ปู๊นจะอู้กั๋น สมัยก่อนโทรศัพท์มาใหม่ๆ นะ บ่ได้หันหน้ากั๋น นะ บ่ได้หันหน้าศรัทธา มีก้าเสียงบ่ได้นะ เป๋นตุ๊กข์เป๋นยาก ใจ๊ครั้งแรกนาทีละ 5 บาท ศรัทธาอู้ได้บ่กี่กำนาทีเดียว 5 บาท นะ มือถือครั้งแรกเนี่ย 5 บาทตี้เกยใจ๊แต่ก่อน แต่บ่าเดี่ยวนี้เป๋นชั่วโมงนะ เมากั๋นเป๋นเดือนไป เมาใจ๋กั๋นไป อู้กั๋นเต๋มตี้ บางคน คนเฒ่าคนแก่อยู่ตี้บ้านตี้จองง่อม อันลูกหลานอยู่ปู๊นอู้มา ก็โทรไปถามอู้จ๋ากั๋น กึ๊ดผ่อเนาะ เนี่ยมาเถิงต๋อนนี้ ปู๊น ลูกหลานสูปู๊นน่ะแน่ จะหูติ๊บต๋าติ๊บนะ ไปไหนบ่ต้องห่อข้าวไปกิ๋น นี่ ลองกึ๊ดผ่อ แล้วเปิ้นฮู้ได้อย่างใด ความฮู้เหล่านี้อยู่ตี้ไหน แล้วปรากฏแต๊ก่อ ก็ปรากฏมาแต๊ เนี่ยเปิ้นอู้เถิงปานนั้น นั่นน่ะเปิ้นเถิงศรัทธา เปิ้นไหว้เปิ้นสา จากเมืองลี้ มาจูจอดเมืองละปูน แต่ก๋านทำความดีนั้นมีอุปสรรคก่อ ครูบาก็โดนยับเข้าคอก ยับดี อยู่ละปูน บ่เมินนี่ส่งไปกรุงเทพฯ ไปอยู่วัดศรีดอนชัยเจียงใหม่ เนี่ย เอาเข้ายับลงไปอยู่เมืองกรุงเทพฯ ปู๊น บางกอกปู๊น วัดเบญจมบพิตรปู๊น นะ มาไต่สวนปิ๊กมา ครูบาบพิตรปิ๊กขึ้นมาแถม โอ้ ศรัทธา ทำความดีนี่บ่ใจ้แบบว่ามันโล่งโปร่งตี้ไหน มีอุปสรรคทั้งนั้นแหละ อย่างศรัทธาเหมือนกั๋น เป๋นป้อเป๋นแม่ นะ เป๋นคนในโลกล่าโลกา บ่ใจ้ว่า โอ้ มาจะเป๋นสุข มีความตุ๊กข์นี่แหละ ต้องฝ่าฟันความตุ๊กข์ องค์พระสัมมาสัมพุทธเจ้าก็เหมือนกั๋น กว่าจะได้มาเป๋นพระพุทธเจ้านี่ โอ้ ศรัทธา สร้างบารมีมาสี่อสงไขยแสนมหากัป บ่ใจ้ธรรมดา จ้าดแล้วจ้าดเล่า จ้าดแล้วจ้าดเล่า นะ ก๋าลเวลาผ่านไปแล้ว จากปี๋เป๋นเดือน จากวันเป๋นเดือน จากเดือนเป๋นปี๋ จากปี๋ก็เป๋นหลายปี๋ หลายร้อยปี๋ หลายปันปี๋ หลายหมื่นปี๋ หลายแสนปี๋ หลายล้านปี๋ พอนับจ๋ำนวนบ่ได้ ก๋ายเป๋นกัปไปแล้ว นับกัปบ่ได้เป๋นอสงไขย ญาติโยมศรัทธา สี่อสงไขยแสนมหากัป ตี้ตั้งปณิธานว่าต้องก๋านเป๋นองค์พระสัมมาสัมพุทธะ เพื่อจะมาโปรดจาวโลก เพื่อจะมาตรัสรู้ความจริง สร้างบารมีเถิงปานนี้ แล้วถามว่าสัจธรรมความจริงมีอยู่ก่อ มีอยู่เถิงวันนี้ เส้นตางนี้ยังเหลืออยู่ 2,000 กว่าปี๋ กระจายฟั่งเฟ้า สร้างบารมีต๋ามพระองค์ท่านเจ้า เวลาจะได้บ่เสีย ญาติโยมศรัทธาเจอแล้วซึ่งพระรัตนตรัย เจอแล้วซึ่งพระพุทธศาสนา อันหยังมีในศาสนานี้ บ่ใจ้จะไปมาผ่อผ้าเหลือง อันนี้คือสัจธรรม เป๋นเครื่องหมายบ่ได้ อย่างเครื่องหมายเนี่ย อย่างเครื่องหมายสินค้าต่างๆ เนี่ย เครื่องหมายเปิ้นตรานั้นตรานี้ แบรนด์นั้นแบรนด์นี้ แล้วภายในแบรนด์นั้นมีอะหยังพ่อง ภายในตรานั้นมีอะหยังพ่อง อย่างอาหารเนี่ย ปลากระป๋องเป๋นต้นน่ะ ปลากระป๋องนี่ อาหารนั้นนี่ เอ้า ตังในมีอะหยังพ่อง ต้องแกะออกมา แล้วกิ๋นมีประโยชน์จะนักก่อ หายความหิวก่อ แบบนี้ยกตั๋วอย่างบ่ได้นะศรัทธา นี่ยกหื้อฟัง อย่างไปปะใส่บ่าม่วงนี่ ไปปะใส่บ่าโอนี่ ยิ่งไปปะใส่มะป๊าวนี่ หน่วยมะป๊าวศรัทธาไปปะใส่ จะกิ๋นเลยได้วะ ศรัทธาก็กิ๋นบ่ได้ แน่ ใค่ได้กะทินะ มาทำอาหารต่อ แล้วจะเกิดอาหารเหล่านี้จะเป๋นประโยชน์ ถ้าได้กะทิ จะเอามาจากตี้ไหน ก็เอามาจาก น่ะ ตังมะป๊าวตี้แก่ๆ มะป๊าวแก่ยิ่งเหนียว เปลือกยิ่งแข็ง เนี่ย ต้องแกะออกมา ไปปะกะลามะป๊าวแถม จะต้องใจ๊วิธีก๋านอย่างใด กว่าจะได้กะทิมะป๊าวมาใจ๊เป๋นประโยชน์นะ ใจ๊เป๋นยุกเป๋นยาก็ได้ ญาติโยมศรัทธาลองกึ๊ดผ่อ แล้วเมื่อเฮามาปะมะป๊าวแล้ว เฮาจะซัวะอย่างนั้นเชียวหรือ เพราะเฮายังบ่ได้หันกะทิ บ่ได้หันแก่นนายเปิ้นเตื้อ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อ นะ เพราะฉะนั้นเฮาจะหาวิธี อย่างน้อยจาตินี้เฮาเจอพระพุทธศาสนา เฮาก็เหมือนกับเจอมะป๊าว เมื่อคนตี้ผ่านไปแล้วเปิ้นบอกมะป๊าวนี้แก่นนายมันอยู่ตังในปู๊น จะต้องหามีดหามุยมาเจาะก่อน เอาเปลือกมันออกก่อน และเถิงกาลาจะต้องใจ๊วิธีอย่างใด นี่มาปะแบบนี้ แล้วจาตินี้เฮามาปะศาสนาพุทธเหมือนกับมาปะหม่าเป๊า เก็บไว้ก่อน อุ้มไว้เนี่ย มีดบ่มีเตื้อจ้างมัน จาตินี้ได้หม่าเป๊าปอใจ๋ละ อี้ ปอจาติต่อไป ภพต่อไป นี่ มาจาตินี้กับหม่าเป๊าขึ้นไปอยู่สวรรค์เป๋นหมื่นปี๋ แสนปี๋ ล้านปี๋ พุทธเจ้าองค์ต่อไปลงมา ลงมาเกิดปอดี อุ้มหม่าเป๊าไว้อยู่ พุทธเจ้ามา เอามีดเนี่ยก่าแกะออก แกะเปือกมันออกก่อน เอาเปือกมันออกก่อน พอเปือกมันออกแล้ว กะลามันมีน่ะ เอามีดมาตุ๊บ นะ ถ้าได้กิ๋นน้ำก็ก้อยจอเน่อ น้ำหม่าเป๊านี่มันเป๋นประโยชนะ เพราะน้ำบริสุทธิ์ นี่ พอเจาะออกมา เอาน้ำมันออกมากิ๋นก่อนนี่ จื้นใจ๋ละ แต่ข้าได้กะทินะ เพราะต้องก๋านเป๋นยา นี่ ยารักษาโรคนี่ เจาะ ต้องไปขูด ต้องไปคั่นน้ำอุ่นก่อน นะ ใจ๊น้ำฮ้อนน้ำอุ่น ต้มแล้วก็คั่นเอาแล้วต้มจ๋นหื้อมันเหลือก้าน้ำมัน นะ เหลือก้าน้ำมัน แล้วเถิงจะได้น้ำกะทิ ได้กะทิแล้ว ถ้าได้น้ำมันมะพร้าวก็ต้องเคี่ยวแหม เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง บ่ใจ้ของธรรมดา เพราะฉะนั้นหลักธรรมในพระศาสนา มีในพระพุทธศาสนานี่แหละ จะต้องศึกษาโดยตั๋วเก่า จะต้องเรียนรู้โดยตั๋วเก่า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นญาติโยมศรัทธาสาธุชนต่างๆ หลายปื้นตี้ นะ อย่าไปหัน เออ มะพร้าวนี่เปิ้นเอามีดหม้อมาตาบ่ดีแล้ว เอี้ย แก่นมะพร้าวก็มันอุ้มไว้อยู่แต๊ๆ เปิ้นเอาสิ่งบ่ดีมาปะตาเสียเนี่ย มาปะตา โอ้ มะพร้าวนี่มันเหม็นเฮ้ย เปิ้นเอาหยังมาตาบ่ฮู้เนี่ย มันเหม็นเนี่ย ตี้จริงมะพร้าวคือมะพร้าวอยู่วันยังค่ำ แต่เฮาไปซ่วยเสีย แต่มันเป๋นมะพร้าวอยู่ดี แต่บ่ได้กิ๋นเตื้อ ต้องแกะเปือกมันก่อนเนาะ แต่ขอได้มะพร้าวมันก่อน เปื้อนจ้ำมัน ล้างเอาแล้วก็ไปเก็บไว้ดีๆ หาวิธีก๋านก่อนค่อยแกะออกมา พุทธศาสนาบ่ใจ้ต่างกั๋น ศรัทธา ศรัทธาปาแล้ว ศรัทธาก็เอามะพร้าวมา อย่างศรัทธาได้ศรัทธาพระรัตนตรัย ขอเกิดจาติใดก็ต๋าม บางคนอธิษฐาน ขอได้พระพุทธศาสนาทุกภพทุกชาติ แล้วบ่ปอขอหื้อข้าพเจ้าได้ฮู้สัจธรรมตี้พระพุทธเจ้าค้นพบน่ะ คืนสู่ในหัวใจ๋ อยู่ในห้วงหัวใจ๋ของข้าพเจ้าแต๊ๆ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาสาธุชนตังหลาย เมื่อปะสิ่งดีงามแล้ว อย่างเพชรอย่างตี้บอกตะกี้ คำตะกี้นะ ญาติโยมศรัทธา ยิ่งกว่านั้นหลายเต้า หลักธรรมพุทธศาสนา ทองคำเนี่ยบ่ใจ๊ในชีวิตประจ๋ำวัน ใจ๊กิ๋น ใจ๊เลี้ยงอัตภาพร่างกาย แต่ถ้าว่าจะได้ ถ้าว่าธรรมะ ข้ามภพข้ามชาติ ข้ามวัฏสงสาร บ่ต้องไปเวียนว่ายต๋ายเกิดแล้ว แต่ต้องใจ๊ระยะเวลา รอกั๋นเวลาเต้าอั้นนะศรัทธา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เวลาก็เหลือน้อยไป น้อยไป อู้กับศรัทธาก็ม่วนเต็มทีเหมือนกั๋น มาเตื้อเมินไหนมาเตื้อ แต่เจ๊าบ่ได้อู้ตวยศรัทธา นะ เดี๋ยวรอท่านพระครูเปิ้นก่ำลังเดินตางมาเถิงแล้วก้า เดี๋ยวรอสักกำนึ่ง นะ ประกาศข่าวสาร มีข่าวสารวันตี้ 18 เนาะศรัทธา 18 ตี้วัดดอยหล่อเนาะ นะ วัดพระธาตุดอยหล่อ ตำบลดอยหล่อ อำเภอดอยหล่อ เจียงใหม่นี่นะ เปิ้นจะมีงานสรงน้ำพระธาตุวันตี้ 18 มิถุนายนนี้ พระธาตุนี่แหละ แค่ได้ยินพระธาตุนี่มันมีความหมายศรัทธา พระธาตุนี่มาจากบุคคล อันดับแรกก็คือองค์พระสัมมาสัมพุทธะ นะ เปิ้นฮ้องพระบรมสารีริกธาตุ พระอรหันต์เจ้านี่ก็คือ นะ พระธาตุอรหันต์ตี้ก๋ำจัดอาสวะภายในจิตใจ๋ กิเลสภายในจิตใจ๋ออกไปหมดแล้ว นะ หล่อหลอมกลั่นเกลาจิตใจ๋ ฟอกจิตฟอกใจ๋ ฟอกกระทั่งแม้กระทั่งธาตุขันธ์ธาตุตังสี่ในร่างกายเนี่ย ทำหื้อมีความบริสุทธิ์ไปในตั๋วตวย จ๋นกระทั่งเผาไปแล้วกระดูกก๋ายเป๋นพระธาตุแบบนั้น นะ ก๋ายเป๋นแก้วอะ ศรัทธาสาธุชนท่านผู้ฟัง นะ เพราะฉะนั้นเนี่ย ญาติโยมศรัทธาสาธุชนตังหลาย พยายามทำไปเต๊อะ วันนึ่งคงได้ปบได้ปะ อุ้มมะพร้าวไว้ก่อน กำมะพร้าวไว้เนาะศรัทธา อย่าไปขว้าง เสียดายเนาะ ได้เกิดมาจาตินึ่งเจอมะพร้าวสักแก่นนึ่งก็เก็บไว้หื้อดีๆ ก็แล้วกั๋น เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้น ญาติโยมศรัทธา ในโอกาสนี้ ปอดีท่านพระครูเข้ามาตันเวลาปอดี เปิ้นก็บ่ละสถานี เปิ้นก็มีธุระปะปัง ไปหั้นมานี่ ศาสนกิจของต้านเจ้ามีหลายตี้หลายแห่ง ยามค่ำคืนราตรีมาแบบนี้ ต้านก็เสียสละเวลาเดินตางมาเถิงจ๋นได้ จะไปลืมเน่อ วันตี้ 18 ตี้สรงน้ำพระธาตุดอยหล่อ ต้านพระครูเปิ้นก็จะไปอยู่ฝั่งปิง ฝั่งซ้าย ฝั่งขวา โดดข้ามเข้ามาหากั๋นได้นะ ต๋อนนี้ต้านเจ้าได้มาเถิงห้องส่งสถานีเป๋นตี้เรียบร้อย จะกราบไหว้สาอาราธนาต้านเจ้า ได้ปบปะญาติโยมศรัทธา อู้จ๋ากับญาติโยมศรัทธาต่อไปในโอกาสนี้ ขอกราบไหว้สาอาราธนาต้านพระครูสถิตสารคุณวัดหนองผาขาว อู้จ๋าปบปะญาติโยมศรัทธา ณ โอกาสนี้ กราบไหว้สาอาราธนาครับผม ขอนอบน้อม สังฆเจ้า ไว้เหนือกระหม่อมจอมเกล้า เดี๋ยวก่อนเน่อศรัทธา ก๋ำลังเจ้าหน้าตี้ปรับไมค์ตั๋วนี้หื้อดังเข้ามาแถม รอสักกำนะ เดี๋ยวเสียงต้านเจ้าจะออกละ จะออกแล้ว เอาดังแล้วก็ เจ เจ ขอน้อม ลองถอดเน่อ เจเน่อ นอบน้อมแด่พระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน มีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า มาแล้วเนาะ ไว้เหนือกระหม่อมจอมเกล้าเน่อ ขอถวายความเคารพแสดงความนับถือมายังครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ตี้ฟังรายก๋านนี้อยู่ตี้วัดตี้วา ตี้กู้ตี้กู้ตาง บ่ว่าใก้บ่ว่าไก๋ ในพื้นตี้ใดๆ ก็ต๋าม ขอน้อมไหว้สักการะยังครูบาอาจ๋ารย์เจ้าตังหลายนะครับเน่อ ขอแสดงความนับถือมายังต้านอาจ๋ารย์วรรณชัย ชยานันโท ตี้อยู่ห้องส่งร่วมกั๋น ณ ขณะนี้ด้วยความนับถือครับผม ขอความ หล่อหลานจุผู้จุคน จุใหญ่น้อยใจ๋ยิ่ง ตี้เปิดเครื่องวิทยุฮับฟังอยู่ ณ ขณะนี้ ตลอดจ๋นเถิงฟังตางเฟซบุ๊กไลฟ์ของตางสถานีก็ดี และเฟซบุ๊กไลฟ์ของต้านพระอาจ๋ารย์วรรณชัยก็ดี และคลื่นวิทยุต่างๆ นานาตี้เกาะสัญญาณจากวัดป่าตังเจริญแห่งนี้ เอาไปออกทุกตี้ทุกตางทุกจังหวัด ขอขอบคุณอนุโมทนากับต้านเจ้าของสถานีและผู้ควบคุมห้องส่งทุกคนทุกท่าน ตี้มีจิตเมตต๋า ตี้ใจ๋ตี้เป๋นบุญกุศล เอาสัญญาณนี้ไปออก เปื้อจะหื้อต้านผู้ชมต้านผู้ฟังตังหลาย ได้ฮับชมฮับฟังในก๋านธรรมะ ซึ่งค่ำคืนนี้เป๋นคืนวันอาทิตย์ คืนอาทิตย์เป๋นประจ๋ำทุกค่ำคืนวันอาทิตย์ตี้ 2 ตี้ 3 และตี้ 4 ของเดือน ก็ได้มาปะมาปบกั๋นกับพระเจ้าพระสงฆ์ เกล้ากระผมอาตมาภาพ พระครูสถิตสารคุณ วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำปูน และก็มีต้านพระครูกัลยาณประโมทย์ วัดม่อนห้วยแก้ว ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ และต้านพระอาจ๋ารย์วรรณชัย ชยานันโท ตี้จบรายก๋านธรรมะจากยอดดอยไป และขณะนี้ก็ยังอยู่ต่อ วัดพุทธศรีคีรี อำเภอจอมตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกค่ำคืนวันอาทิตย์ โดยประมาณ 2 ทุ่มจ๋นเถิง 4 ทุ่ม 2 ทุ่มเถิง 3 ทุ่มนั้นเป๋นรายก๋านธรรมะจากยอดดอย โดยต้านพระอาจ๋ารย์วรรณชัย ตี้เฮาต้านตังหลายได้ฮับฟังจบลงไป และต๋อน